নানুপুরী হুজুর রহমতুল্লাহ আলাইহি হইতো, দোস্ত আহবাব, বাপ ভালা অইলে ফুত ভালা অয়, মা ভালা অইলে ঝি ভালা অয়, গাই ভালা অইলে ঘি ভালা অয়, অয় না? মুরব্বি অলে হইত ফারন, সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইহি এই হতাগিন হইতো। আল্লাহু আকবার। এতল্লাই দোস্ত আহবাব ভাই বন্ধু অল, আঁরার বউত গার্ডিয়ান অলে, ঘরর মাইধ্যে যে সমস্ত মুরব্বি অল আছন, বাপ অল আছন, মা অল আছন, বেগ্গুনে চিন্তা গরে, দুনিয়াত্তুন তো আঁরা যাইয়ুম গই, আঁরার ফুজ্জি অলে কি খাইবো, আঁরার ফুজ্জি অলে কি ফাইবো, কি খাইবো, কেন গরিবো, চলিবো কেনে, এই চিন্তাগান ন গরে যে ফুজ্জি অলে দুনিয়াত্তুন যন গই ফরে দিয়েরে জান্নাতর রাস্তার মাইধ্যে সিরাতে মুস্তাকিম মাইধ্যে চলিবো না ন চলিবো? জান্নাতর ফথত চলিবো না ন চলিবো, নাকি জাহান্নামর ফথর মাইধ্যে যাইবো গই, এই চিন্তাগান ন গরে। এতল্লাই দোস্ত আহবাব ভাই বন্ধু অল, বিশেষ গরি মা অলর নসিহত গরির, মা অলত্তে বেশি দরকার। সন্তান গর্ভর মাইধ্যে লইয়েরে, মা অলে সন্তান গর্ভত লইয়েরে, অনে যদি গান চন যায়, নাচ চন যায়, আল্লার নাফরমানি গরন যায়, ওই সন্তান হনদিন নেক সন্তান আশা গরি ন ফারন। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হাছে, আল্লাহু আকবার, দুয়ো ফোয়া লইয়ারে আইস্যে একজনে, আনিয়ারে হঅদে, হুজুর, এক্কানা দোয়া গরন, এই দুনুয়া সন্তান যেন নাকি হাসান হোসাইনর মতো অয়। আঁর দুনুয়া সন্তানল্লাই এক্কানা দোয়া গরন, আঁর দুনুয়া সন্তান যেন নাকি হাসান হোসাইনর মতো অই যায়। আল্লাহু আকবার। ওই হযরত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হঅদে, ওবা, তোঁয়ার দুনুয়া সন্তানরে যদি হাসান হোসাইনর মতো বানাইবার লাই চঅ, তইলে তোঁয়াত্তে গরা ফরিবো যে আলী বনা ফরিবো, তোঁয়ার বউত্তে ফাতেমা বনা ফরিবো। সুবহানাল্লাহ। তোঁয়াত্তে আলী বনন ফরিবো, তোঁয়ার বউত্তে কি বনন ফরিবো? ফাতেমা বনন ফরিবো। তারফরে তোঁয়ার দুনুয়া সন্তান হাসান হোসাইনর মতো অইবো যে। ও মা বইন অল, অনে যদি নেক সন্তান যদি চন, অনে যদি সুসন্তান যদি চন, অনর সন্তানে অনত্তুন দুনিয়াত্তুন যনর গই ফরে কবরর ফারর মাইধ্যে থিয়াইবার লাই যদি এক্কানা চন যায়, তইলে অনর সন্তান ইবারে অনত্তে এন্ডিক্যা গরিয়েরে তুলন ফরিবো। ও দোস্ত আহবাব ভাই বন্ধু অল, যদি বাদি গাছ রুন যায়, কেডা গাছ রুন যায়, কেডা গাছত্তুন হনদিন আপেল যে আঙ্গুর বেদনা খাইবার আশা গরি লাভ নাই। যদি মা যদি ডিস্কো অই যায়, মা যদি